咱國語講做獨角仙對無吼？台語鹿角仙啊，鹿角龜啦，鹿角龜啊。來，這工啊，你看。你咧相拍，咧相拍。對，工啊較無聊，一工敢攏咧相拍，哦，手地盤咧相拍，手女朋友咧相拍。啊，你敢有敢掠？敢來，按呢掠，伊只有兩个角，這个是武器，啊，這个是裝飾的，吼，所以你愛掠這，按呢，裝飾，按呢掠起來好啊，快食。好來，啊，你閣傳予蔡英聽。哎，啊，毋通掠著彼个獨角。來來來，緊。哎，啊你敢掠無？啊你敢掠無？來好，哦，按呢。你掠伊的彼个絲仔個啊？哎，對對對。來，哦，讚，等一下，等一下，呃，來把愛傳下去。哎，咱來美女，美女。你講看起來就是加錯啊？阿勇啊，阿勇啊，哦對無？我哋興啊，披薩油。哎，掠彼个夾彼个啦，嘿。伊毋驚咧。你講夾夾夾夾。哎，袂啦，伊你的好朋友，哦，你也太讚。哦，哎，你朋友咧？好啊。來，我飼的。來，阿阿英，阿英，阿勇啊，你掠看覓。掠彼個絲仔個。哦哦，哎，好啊，你啊，水無？讚啊！我有一个問題，伊是毋是會噴物件？為啥物我的手按呢啊？啊，伊來噴尿，共你噴尿。這是伊的尿。你今仔日會使去買樂透啊？哎，你今福氣，福氣。謝謝。